안 보여. 내가 그렇게 보고 싶었어? 좋은 사람이랑 연애하게 돼서 기뻐. 혜진이가 지금 여자친구 사귈 때야? 할 말이 없네요, 오늘은. 공들여 날 키웠어? 왜 난 기억이 없지? 난 좋겠다. 사람들이 너만 보면 다 좋아해 줘. 원래 생긴 걸로 깔 게 없어. 아이, 그럼. 너무 안타까워서. 찰리정이라고 들어보셨어요. 너 요즘 잘 나가더라? 축하해, 잘 돼서. 축하해.